สวัสดีครับ สวัสดี FC สาวน้อยเพชรบ้านแพงเบิดสุผู้สุคนนะครับ สวัสดี FC น้องอุ๋งอิ๋งเพชรบ้านแพง แล้วก็สวัสดี FC ดีเจสาวน้ำยืน อีสานออนซอนเบิดสุผู้สุคน สาวน้อยเพชรบ้านแพงมื้อนี้นะครับ ทำการแสดงที่บ้านเป็ดนะครับ บ้านเป็ด อำเภอเมือง จังหวัดขอนแก่นนะครับ ใกล้บายพาสไปชุมแพนะครับ ใกล้บายพาสไปชุมแพนะครับ บ้านเป็ดนะครับ เป็นบุญบั้งไฟนะครับ เป็นบุญบั้งไฟนะครับ มื้อนี้พี่น้องเฮาก็มาจับจองหน้าเวที ก็ถือว่าหลายเติบแล้วนะครับ กำลังทำการเช็คเสียงนะครับ เช็คเสียงเครื่องดนตรีนะครับ เมื่อสักครู่นี้นะครับ เช็คระบบเสียงเนาะนะครับ แล้วก็ทั้งเทิงก็น่าจะมีการซ้อมโชว์นะครับ ครูปอเป็นคนคุมซ้อมนะครับ เมื่อคืนเดินทางมาจากทางบ้านเสือโก้กนะครับ อำเภอวาปีปทุม เมื่อคืนวิกแตกนะครับ สังกะสีแตกเลยนะครับ ทั้งบ้านเสือโก้ก วาปีปทุมนะครับ มื้อนี้ทั้งบ้านเป็ด เป็นบุญบั้งไฟคือกันนะครับ แต่ว่าบรรยากาศสิคือกันบ่นะครับ เดี๋ยวสิพาเบิ่งเนาะนะครับ ช่วง 4 ทุ่ม 3 ทุ่มกว่า 4 ทุ่มพุ้นละนะครับ ว่ามื้อนี้นะครับ ทั้งบ้านเป็ดนี่นะครับ พี่น้องทั้งขอนแก่นนะครับ สิเป็นจังใดนะครับ แต่ว่าเท่าที่เห็นตอนนี้นะครับ ก็มีทยอยเข้ามาเรื่อยๆนะครับ ทยอยเข้ามากันเรื่อยๆแล้วนะครับ สำหรับพี่น้องทั้งขอนแก่นนะครับ ข้างในเวที ข้างในเวทีตอนนี้ก็มีทยอยเข้ามาเรื่อยๆนะครับ FC สาวน้อย มาแลงพ้อกันเด้อ มาม่วนนำกันนะครับ แถวๆบ้านเป็ด แถวๆวัดบ้านเป็ดนี่แหละนะครับ หาง่ายอยู่ดอกนะครับ หาง่าย มีอาจารย์มอสกำลังเช็คระบบเสียงนะครับ พี่น้องเฮาก็กำลังทยอยเข้ามานะครับ ตอนนี้นะครับ สถานที่ก็ถือว่ากว้างขวางอยู่นะครับ มื้อนี้นะครับ แต่ว่าสิเป็นคือทั้งบ้านเสือโก้ก วาปีปทุมบ่นะครับ ก็มารอลุ้นกันนะครับ เมื่อคืนวิกแตกนะครับ เมื่อคืนสังกะสีแตกนะครับ มื้อนี้นะครับ ก็คือน่าสิขอให้เป็นสถานการณ์เดียวกันนะครับ ประชาสัมพันธ์ ขอให้วิกแตกอีกเช่นกัน ขอให้สังกะสีแตกอีกเช่นกัน สาวน้อยเพชรบ้านแพงทุกท่านนะครับ วันนี้มีประชุมที่หลังรถตู้ ตรงนั้นใคร ตอนนี้ได้เวลาแล้วนะครับ เรียนเชิญด้วยทุกท่าน โอ้ย ด้านหลังมีประชุม ประชุมประจำเดือนครับ ประจำเดือนนะครับ ตรงนี้เป็นเงินใช่ไหม แต่ว่าด้านหน้านะครับ เฮาสิพาเบิ่งบรรยากาศนะครับ บรรยากาศ ณ บ้านเป็ดนะครับ มื้อนี้ วันที่ 5 พฤษภาคม 2566 นะครับ โอ้ พี่น้องเฮาเข้ามาหลายเติบแล้วตัวนี่นะครับ พี่น้องเฮาเข้ามาหลายเติบแล้ว พาเบิ่งบรรยากาศไปก่อนเนาะครับ ด้านหน้าเวที ทั้งเทิงสิมีซ้อมโชว์นะครับ แต่ว่าด้านล่างนี่ พี่น้องเฮาก็มาหลาย สิไปคุยกับแม่ก่อนนะเนาะ ไปคุยกับท่าแม่ก่อน สวัสดีครับ โอ้ มาแต่เว็นเลยเนาะ ย่านบ่ได้นั่งข้างหน้าแม่ ได้มาแต่เว็น โอ้ ย่านบ่ได้นั่ง เอ๊ะ คันบ่มักบ่มา เออ ย่านบ่ได้นั่งใกล้ ก็เลยฟ้าวมาแต่เว็น โอ้ มักผู้ใดหลายกว่าหมู่ หรือมักส่ำกันเบิด มักเบิดวง ว่าแต่เป็นสาวน้อยมักเบิดเนาะ อยู่บ้านใดครับแม่ อยู่หนองสาด อยู่หนอง หึ อยู่บ้านหนองสาด ไกลบ่ บ้านฝางบ่ บ้านฝาง อ๋อ บ้านฝางบ่ไกลเนาะ พ่อ บ่พอ 20 โลเนาะ นับไว้หางไว้ก็จะโดนเลยนี่ ฮะ พอดีเพิ่นมาใกล้นี่ โอ้ นับมื้อไว้เลยบ่ แม่น ขีดปฏิทิน ลดลงซุมื้อแม่นบ่ โอ้ มื้อใดสิฮอดวันที่ 5 เนาะ ปิดร้านไว้บ่ขายของ ปิดร้าน โอ้ ปกติขายของ ขายของ ขายของ เอ้ย เลยว่าจนหลงมื้อว่าซั่น ย่านหลงมื้อ ใกล้แล้ว จนว่าถามแล้วถามอีกว่า มาแท้บ่ซั่นเด้ โอ้ แม่นมาอยู่ก็เลยได้เบิ่ง เคยได้เบิ่งอยู่บ่แม่ เบิ่งวันบอสอยู่ เว้าอยู่ก็เลยว่า โอ้ แม่นแท้อยู่ซั่นดอก บ้านหยังก็จังหั้นแม่ว่าหั้นแม่ บ้านแม่ บ้านดีเนาะ เมื่อวานอยู่วาปีคนเต็มสังกะสีเลยแม่ ครับ คนหลายอีหลี ม่วน ม่วนซอดแจ้งพุ้นล่ะเมื่อวานนี้นะครับ คน อันนี้ก็สิหลาย ติดตามแต่ทางไป หลายอยู่แม่นบ่ ไปว่าทางไทยนี่สิบ่ได้เล่นซอดแจ้งแม่นบ่ แม่นครับ ถ้าไปทาง เขามีกำหนดเนาะ ไปทางไทย ไปทางภาคกลางเนาะ 6 โมงเพิ่นก็สิเริ่ม แมวล่าเริ่มซาวด์เช็ค ทุ่มหนึ่งเล่นละ ลางหม่องก็เลิกเที่ยงคืน ลางหม่องตี 1 ลางหม่องตี 2 แล้วแต่หม่องน่ะนะ ก็เล่นบ่คือบ้านเฮา เป็นคอนเสิร์ตซะหลายทางภาคกลางเนาะ แต่บ้านเฮาก็มีลำ มีหยังผสมกันไป อันนี้ก็สิหลายอยู่ดอกคาดว่า เอ้า หลาย แต่ว่าอากาศมันร้อน ครับ เดี๋ยวก็เย็นเอง เดี๋ยวก็มาก็หลาย เอาแม่เรามาแต่บ้านฝางปิดฮ้านมาเลย แม่ นับมื้อรอเนาะนะครับ เอานะครับ ฮอดมื้อแล้วนะครับ เดี๋ยวคุยกับเอื้อย สวัสดีครับเอื้อย โอ้ มาแต่ไสครับนี่ มาแต่โคกสูงใกล้ๆนี่ล่ะจ้า มาแต่ 5 โมงแลงพุ้นล่ะ โอ้ โคกสูงใกล้ๆนี่ จ้า มาแต่ 5 โมงแลงมันบ่ฮ้อนบ่ ข้างหน้ามันเป็นคอนกรีต ฮ้อนก็อดเอา ว่าย่านบ่ได้นั่งข้างหน้า โอ้ ฮ้อนก็อดเอา ใจมันมักเนาะ ค่ะ โอ้ เคยเบิ่งอยู่บ่ครับ เบิ่งซุมื้อ เบิ่งในยูทูบ แต่เบิ่งในยูทูบ บ่ทันได้เบิ่งจริงจักเทื่อ โอ้ ฝากช่องดีเจสาวน้ำยืนด้วยเด้อ อีกหนึ่งช่อง ค่ะ เบิ่งสาวน้ำยืน อ๋อ เขาจักเราอยู่ โอ้ ฮู้จัก เคยเบิ่งอยู่เนาะ จ้า อัน โอ้ แม่ก็ฟังเบิ่งอยู่เนาะ เบิ่ง อ๋อ สาวน้ำยืน เอา ขอบคุณเลย ฮะ สาวน้ำยืนกับหยังก่อน สาวน้ำยืน เจ้าเป็นแฟนเราติ ผมเป็นมือกลองครับ ผมเป็นแฟนเรานั่นล่ะ เราผู้ดีเนาะ เออ สาวน้ำยืน เดี๋ยวเราก็ออกมาดอก จ้า ออกมาหา โอ้ ขอบคุณหลายๆ แม่เราก็เบิ่งกระจัก โอ้ กดติดตามให้นำแหน่เด้อแม่เด้อ เบิ่งนั่นล่ะ เออ เอาเบิ่งแล้ว จ้า เพิ่นสิแจกโสมตอนไหนนี่ ครับ โอ้ อัน ตอนโสมเพิ่นสิแจกตอนไหน อันแม่เราก็มานำบ่นั่น มานำ ชวนกันฮอด จักปีแล้วครับนั่น 70 70 ปีบ่ เอ้ย ยังมักม่วนอยู่เนาะแม่เนาะ อยู่ผู้เดียว เราบ่มีหมู่ เขาเลยเอาเรามาเป็นหมู่ โอ้ โอ้ เราบ่ แฟนเราตายแล้ว เอ้ย มาจังได๋นี่ มารถ ลูกเขยมาส่ง นี่ มันต้องใส่ลูกเขยเป็นประโยชน์เนาะแม่เนาะ ลูกเขยมาส่งเลย เออ นั่นล่ะ มักแห้ง เป็นเขยบ่แห้งล่ะ ลูกว่าให้เตรียมตัวแต่ 4 โมงแลง มันสิบ่มีหม่องนั่ง จะเขาประชดหรือบ่ประชด อยู่ไสน้องมื้อนั้น อยู่ร้อยเอ็ดแหม ให้ลูกเขยมาส่ง บ่มาส่งจักเทื่อ เราเดินมาเลย 4 กิโล ยายกับหมู่เราสี่คนน่ะ ฉันมารับฉัน เราตั้งเป็นเดือนแล้ว โอ้ จังได๋ก็สิไป ต้องหาเวลาว่างให้แม่เลย แม่จะไป ว่างสิเลย เอา มักแห้ง ครับ ติดเฮือนไปเลยเนาะ ลางหม่องนั่น อัน บ่มีฮอดคนเฝ้างัวแม่ มาเบิดเฮือน เมื่อคืนลูกเลยบอกว่า ลูกเลยเอาเงินใบพันมาให้ เอาไว้ไปติดเผิ้งหมอลำ นี่ แตกไว้แล้วบ่ แตกไว้แล้วบ่ เรียบร้อยแล้ว โอ้ จ้ะ แตกไว้เรียบร้อย เอา ฮะ เดือนนี้บ่มีมื้อว่างแล้วครับ เดือนนี้นะ ขนาดมันปลายฤดูกาลแล้วเด้ เออ เดือนหน้าก็เต็มคือกันนะครับ อันวันที่ใดก็ปิดวง วันที่ 15 เด้อ อยู่บ้านแพงไปโดมเด้อ เออ ไปโดม ไปโดม ไปม่วนนำกันเนาะ ไปโดมที่ขาเลยล่ะ อ้าว ผมสิถ่าเบิ่งเด้อ ผมสิถ่ายคลิปไว้เด้อนี่ เออ นี่ครับ ไปบ้านน้องสาดอีกอยู่ โอ้ จ้ะ วันที่ 15 ที่มาถึงลอตเตอรี่ 12 ล้าน อ๋อ 15 กรกฎาคมครับ บ่มีผู้ใดปิดวง 15 กรกฎาคมเด้ ผู้ใดไปปลุกอุ๋งอิ๋งมื้ออุ๋งอิ๋งฝันน่ะ ผู้ใดเป็นคนไปปลุก คือว่าอุ๋งอิ๋งจับฉันนั่นก่อน โอ้ ผู้ใดไปปลุกเรา จังหวะต้องไปเบิ่งคลิปย้อนหลังเด้อเนาะ เคยหมานำน้องอยู่บ่ ไปจับรางวัลที่ เคยหมานำลูกนำหลานอยู่บ่ โอ้ย หมาน นี่ เบิ่งว่าอยู่นี่ข่อยหมานนำเราแล้ว อันนี้ก็หมานเตรียมแลกเงินไว้ทิปแล้วเนาะ โอ้ เตรียมได้ทั้ง 80 ได้ทั้ง 52 อย่าทิปแต่นักฮ้องเด้อ สาวน้ำยืนมาทิปสาวน้ำยืนนำเด้ จ้า ฉันว่าคันให้พวงมาลัยมันบ่ได้ทุกคน ฉันถึงไปให้ เออ เอา เจ้าหน้าที่เพิ่นมาเช็คละ เช็คบัตรละเนาะ นะครับ เอา เดี๋ยวจังคุยกับสาวน้ำยืน เดี๋ยวใส่เพิ่นมาหาอยู่ดอก จ้า สวัสดีค่ะ โอ้ สวัสดีครับ อันนี้แม่ แล้วก็คือจะเป็นลูกสาวเนาะ 15 กรกฎาคมพ้อกันเด้อ อยู่โดมบ้านแพงเด้อ ครับ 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 ขอบคุณเลย อยู่โดม แม่น แม่น ไปบ้านแพงถามหาเอาโลด นี่ล่ะ เดี๋ยวผมสิหากล้วยหอมกล้วยสุกไปสู่กินมื้อนั้น อย่าลืมเด้อ ค่าไป เอา เดี๋ยวสิหาทุเรียนมาฝากจักหน่วยเด้อ บ้านลูกก็อยู่นั่นสิไปอยู่ โอ้ เอาเอื้อยนำเด้อ นี่ล่ะ เอาแม่เราไปนำแน่ ไปม่วนนำกัน เอา ขอบคุณหลายๆ ขอบคุณหลายๆ ครับ โอ้ ไปที่สามแม่ครับ มื้อนั้นเขาออดิชั่นนำ มีลูกมีหลาน อันผู้ใดอยากเป็นแดนเซอร์ไปสมัครเอาเด้อมานั่นเด้อ อย่าเอาลูกเอาแม่ไปเป็นทหาร พ่อยุทธเราเช็คซาวด์ แม่ เช็คซาวด์ แม่ไปเป็นทหารซะ โอ้ จ้า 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 เอา นี่ล่ะนะครับ บรรยากาศหน้าเวทีตอนนี้นะครับ ทั้งเทิงนี่กำลังสิซาวด์เช็คนะครับ เดี๋ยวพาเบิ่งซาวด์เช็คก่อนเนาะนะครับ พาเบิ่งซาวด์เช็คก่อนนะครับ บรรยากาศด้านหน้าเวที เดี๋ยวให้สาวน้ำยืนนะครับ เพิ่นเป็นคนมาพูดคุยอีกคลิปหนึ่งเนาะนะครับ นี่ ผู้คนมาหลายเด้นี่ พี่น้องเข้ามาหลายเด้ ทั้งบ้านเป็ด แม่เราว่ารับรองว่าเต็มมื้อนี้นะครับ เต็มคือว่าทั้งวาปีปทุมเมื่อคืนนี้นะครับ ขอบคุณหลายนะครับ สำหรับท่านที่ติดตามรับชมคลิปนะครับ เดี๋ยวพ้อกันช่วงซาวด์เช็คนะครับ